안녕하세요, 헤이sam입니다. 여기는 성삼재고요. 오늘은 성중종주가 아니라 쭉 해서 반야봉 잠깐 들렸다가 벤타골 계곡으로 내려가는 그런 코스로 진행을 하려고 합니다. 그러면 이제 지금 좀 밤이라 중간에 아마 촬영 거의 없을 것 같고요. 반야봉의 일출 아마 전에는 도착하기 좀 쉽지 않을 것 같은데 거기서부터 이제 좀 본격적인 촬영을 해보도록 하겠습니다. 가시죠. 저는 지금 노보단 왔고요. 여기까지 39분 걸렸네요. 오늘 좀 천천히 하려고 그랬는데 저도 모르게 그냥 쭉쭉 옛날 페이스로 움직이는 것 같아요. 일출 타이밍은 못 맞출 것 같은데 그래도 최대한 노력은 해봐야죠. 오늘 너무 더워요. 자, 대지령 도착을 했고요. 제가 전에 가이드에서 말씀드렸던 게 여기 옆에 지금 조금 보이시죠? 여기에 표지판이 있어서 바로 옆에 여기가 밤에는 좀 길처럼 보여요. 저기로 들어가시는 경우가 종종 있으시더라고요. 근데 길이 지금 저기에 표지판을 기준으로 바로 옆에 있는 여기가 아니라 더 돌아서 여기 있습니다. 여기 있는 게 길입니다. 저는 이제 노루목 도착을 했고요. 여기까지 2시간 24분 걸렸네요. 그래서 오늘 아마 일출은 못 볼 것 같고요. 반야봉 올라가는 중에 아마 해가 뜰 것 같아요. 일단 아마 그럴 것 같다고 생각을 하고 반야봉으로 진행을 해보도록 하겠습니다. 저는 지금 한 3시간 10분 정도에 반야봉 도착을 했고요. 여기서부터는 하산을 하면서 좀 야생화나 이런 거 좀 찍어보면서 천천히 내려갈 예정입니다. 오늘 진짜 원추리를 좀 제대로 보고 싶었는데 손성취했습니다. 원추리가 만개한 것도 꽤 있고 지금 아직 덜 핀 것도 있고 그래서 한 다음주 다다음 주까지는 그래도 꽤 괜찮을 수도 있을 것 같아요. 기회 되시면 한번 여기 화계제까지는 한번 와보시는 것도 추천드립니다. 그럼 이제 뱀사코 계곡으로 진행을 해볼게요.
네, 저는 뱀사골 신선길이라는 곳을 지금 다 빠져나왔고요. 지금 좀 말라 보여서 안 그렇게 느끼실 수도 있는데, 중간에 계곡을 좀 들어갈 수 있더라고요. 그 출입 금지인 구역은 출입 금지라고 다 이렇게 노란색으로 표시해놨고요. 방금 말씀드린 뱀사골 신선길 안에서 들어갈 수 있는 구간이 따로 있어요. 그래서 그 구간 안에서만 들어가시면 되고요. 아, 생각보다 시원해가지고 조금 열을 낮추고 좀 정신도 좀 차리고 그랬습니다. 하산이 완료가 됐네요. 그래서 오늘 영상은 아마 여기서 마무리를 할 것 같고요. 아, 오랜만에 반야봉 한 1년 만에 간 것 같아요. 작년에는 아마 봄에 갔을 거고 올해는 지금 여름에 가는 건데, 오랜만에 반야봉 갔는데 반야봉 쪽은 좀 추워서 그래도 좀 여름이지만 시원한 느낌이 좀 있었고요. 그래도 그 이후로는 좀 많이 덥고 힘들고, 오늘 왠지 좀 잠도 잘 못 잤는데 무박으로 오고 그러면서 좀 오늘은 많이 힘들었던 것 같아요. 그래서 오늘은 유난히 좀 힘든 하루였고, 대신에 마지막에 좀 계곡에서 잠깐이라도 몸을 담궜다 나오니까 좀 정신이 차려지는 것 같습니다. 아, 날도 더운데 다들 건강 유의하시고요. 다음 영상에서 또 뵙겠습니다. 감사합니다.